จังพวกยังจะโลช่วยไว้สดำขยมดอมตอบใบปอนนะสำหรับจังตีข้างเลยสวัสดีค่ะยี่ตื้อไม่ตอบจังคือไปเชียร์กับจัดหันตาบัดบัดลุงไม่ตอบจังหันไม่ก็เชียร์มาเชียร์แบบนึงกาปุ่นสนิทเกมบอยนี่ก็ปงกระปูนนะนี่ยี่ปีกิจการตอบแต่บัดจะจบจมหายตอบไปยืนกรบกร่อนปัตตายนึกแต่เรายิ้มกาปีจอบจังบานบัมพอดคือประมูลกำลังตอบกำจัดตอบกบฏเรียงคลุ้นแต่แบบดองเมื่อตามสถานการณ์ตีกรองหันตามตะไรไหวบอบใบในขนมจัดปุกกี้มีในธานโกวินดีเฮยแบบหนึ่งนักอาชีพถอยกำลังประยุทธ์ตอบจ้าแต่สำคัญคือบัญชีตอบบุญนี่เนี่ยกระเมือมาคุณสมบัติในไหวบอบใบหันตามจีรบจางหันแต่บัดตะกี้พลาพโดยบอลจมวยดึกชมแต่การอนุวัติบัญชีตอบนี่มีในถาพวกยังประมวลคณีรวยเนี่ยดักนอมตอบทมบพดคือเกนังเองขยมนะสมอตรังหนังชินมีนเกบัญชีในเลือเรื่องนั่งขยมบนประการเกตีเดี๋ยวต้องออกคณีบ้าลุงไม่ตอบลุงไม่ตอบตรรวมกำลังคณีในเลือสมอตรพุ่มมันทั่วไอวางลีกชมอามาหมกคือกรุกรอดเฮ้ยบ้าแปลงแปลงแปลงคือมีเรื่องหายเรื่องไอ้แล้วก็เช้าคือมีเรื่องหายเนี่ยสืบการคือเติบแต่ตลอดปีหันตังมีตัวลีแรงในนักก่อเช้าดังใบเรื่องติดตัวก็สำหรับบองใส่สบายเช้าบ้าบองแต่มาดองโจเฉียนเปลี่ยนหันตังขานหันตังมันดังทำเป็นสะเพียแปรปรูสาวสาวบันไตรขบันคนสไตรเจ้าตระเกสำลับหายตบที่มีสภาพยังไม่หายจางหานเคยเอากะก็นอมตอบไหวลูกนักโกเจ้าลีแรงโน้ก็จอกโจนั่งตอบฉิงฮายาบ้านยังจังนักโกเจ้าก็ปกติไม่ครูหายพระองค์ครูมันตรำแต่ปนังเตบ้านนักโกเจ้าตระเกไหวลูกบ้านหานจางนั่งเลยมีนกังวลตีดหายให้นั่งบันตอมาตีดให้เป็นนักกูแต่ดอลเวนปุยยังไงลีแรงมันไตรเจ้ามันสมาดังสัตว์เห็ดปัดเจ็บเจ้ามาสิทแมนไปนี่ลีแรงเยี่ยหวยนั่งมันไตรแจงออกคือนั่งเมียนนาตกประอ่อนในขนมพเนจรนุเอาแต่กำลังมันไตรบ่าสารบังการกรมเสงมาถนนบาบ่อทเวกดสัตว์มันไตรส่งตามลึกยุลนกอชูยืงเม้นมนุษย์โดยจิลีเลียงนี่ติแปรอังนกอชูเม้นมนุษย์โดยลีเลียงหรืออัดนุกตูลมังกุมประกาศจะมันดังตูลมังกุมชีมนุษย์โดยจางเอ๋นังเชนเอตูลมังกุมสมอนังพระองค์ดอจงกรอยลูกจะจางเอ๋ยังดังสังคมท่านเนี่ยคลาดกลมเถื่อดูจะลีแหลงนี่ปรีอ๋องจ้องสำนักเลือเสียงอีเสมริกาจางฮันไวลูกฮันตันกำจัดทิ้งสตาชูอ
ទឹកដីនគរចៅមានជីជាតិដាស់សំនឹកដំស្រូវសលីស្រូវសលីដំជាច្រើនតែគួរឲ្យស្ដាយនោះគឺក្រុងធំជាងគេនៅនគរចៅចិត្តខ្លាចជាដីខ្លោចបាត់ទៅហើយផ្សព្វផ្សាយបជាយើងត្រៀមវាយលុកក្រុងទៅបាទកងទ័ពទាំងអស់ស្ដាប់បជាចូលក្រុងហើយហាមសម្រាប់ជឿរៀបព្រះផ្ដោះសម្លប់សម្លប់សម្លប់លឺថាវ៉ាងលីគឺជាចៅរបស់វ៉ាងជៀនណាដឹងហើយលោកតាខ្ញុំស្លាប់គឺស្លាប់នៅក្នុងច្បាំងជាមួយនឹងវ៉ាងជៀននេះគឺយើងដឹងខ្ញុំរងចាំរហូតមកនោះគឺថ្ងៃនឹងហើយចាំវ៉ាងលីមកដល់គឺចាំសងសឹកអស់លោកដល់ពេលដែលត្រូវកំចាត់គេហើយសំរិកាដែលមជារបស់ស្ដេចហួយរើទីតាំងក្រុងភេងតបទាំងអស់គឺត្រូវទៅបង្ការថាម៉េចគេហ៊ានណាលោកមិនតបកំខឹងអីគេគ្រាន់តែចេញមជាតែប៉ុណ្ណោះចេញទៅបាទទៅការពារទៅមុខទី2ស្ថានភាពពេលនេះមានចិត្តចង់តែសងសឹកតបយើងទើបចាញ់ទីហ៊ានគ្មានចិត្តច្បាំងតបយើងច្បាំងជាមួយនឹងតបឈីនគឺដូចជា3ទល់នឹង1សង្ឃឹមឈ្នះវាតិចតួចណាស់ពួកយើងដេញតាមតបឈិនគេសំងំយកពឺឆ្លៀតពេលទៅវាយលុកក្រុងភីងទៀតអញ្ចឹងលែងមានកន្លែងជ្រោកហើយបញ្ជាមេតបឯងពូនិងមេតបហ៊ូទៅបង្ក្រាបក្រុងភីងបាទពេលនេះហានតានបបែកបានហើយតាមពីតបយើងជួបជុំឈានទៅដល់30មុនអ្នកទឹកចិត្តហ៊ានឡើងខ្ពស់មិនដឹងថាលោកមេតបគាត់យ៉ាងម៉េចទេតាំងពីឈិនសឹងនិងអ៊ូកងបះបោក្នុងចំណោមនគរស្ដេចក្រាញ់គឺមិនបានរងការអ្វីលោកធនធ្ងរគឺនៅសល់តែនគរចៅទេតបយើងគួរតែឆ្លៀតពេលដែលនគរចៅមានចិត្តផិតផ័យលើកតបបៃលោកឡោលោកមេតបសំជាមេតបធំវែងមន្ត្រីក្បាច់គុណស្លាប់បាត់ទៅហើយឮថាចាងអឺនឹងឈិនអ៊ីនៅក្រុងសិង្ហរបានអល់អត់ម្នាក់ឈ្មោះចៅសៀតែងតាំងជាស្ដេចចៅពេលនេះបានរើទៅជីលុកចង់ចាប់ចោចាប់ស្ដេចជាមុននោះគឺច្បាយជីលុកមេតបវ៉ាងលីលោកយល់យ៉ាងម៉េចដែរឯកភាពល្អផ្សព្វផ្សាយបញ្ជាលើកតបទៅជីលុកបាទលោកមេតបកំពុងគិតអីនឹងខ្ញុំកំពុងគិតថាកំចាត់នគរចៅរួយហើយឬមួយក៏ត្រូវធ្វើដូចដូនតាខ្ញុំត្រូវតែបោះសម្អាតនគរទាំង6តែលើមិនដូចមុនទេនគរឈិនកាលណោះនយោបាយរលូននគរខ្លាំងតែពេលនេះក្នុងរាជការងកឹតស្លុងហើយពេលដែលខ្ញុំចេញពីមហាកំផែងអ្នកស៊ើបការក៏មកប្រាប់ថាសុងនោះកំពុងតែកម្រើកហើយអើលោកមេតបនិយាយសមហេតុផលខ្ញុំកំពុងតែគិតមើលពេលដែលព្រានប្រមាញ់ទៅបបាញ់សត្វប្រមាញ់នៅលើភ្នំត្បិតតែច្រើនប៉ុន្តែលោកទៅរកសត្វប្រមាញ់មិនប្រកាសថារកឃើញនោះទេដូច្នេះព្រានក៏នឹកឃើញវិធីមួយដាក់អន្ទាក់ដាក់នុយចាំសត្វប្រមាញ់ចូលអន្ទាក់ដោយខ្លួនឯងលោកបិទបចង់ថា7កម្លាំងតបបងមួយសំណាញ់មិនចាត់ការម្ដងមួយទេអីពួកយើងត្រូវតែរកឲ្យឃើញវិធីមួយតាក់ទាញតបក្បត់ទាំងអស់ឲ្យពួកគេប្រមូលផ្ដុំគ្នាកំចាត់ពួកគេតែម្ដងជើតែជាង30គីឡូទេ8គីឡូចាត់គេមកទទួលម្ដងស្ដេចអង្គនេះពិតជាលយមែនណោះសូមមេតបទាំងអស់ចុះពិសេសឲ្យចូលក្រុងហើយទាហានទាំងអស់បោះជំរំនៅក្រៅក្រុងមិនឲ្យចូលទេមិនក៏ច្បាប់ទម្លាប់ច្រើនម្ល៉េះធ្វើតាមដែលគេនិយាយទៅបានហើយប្រអមេរិកបជាមិនឲ្យយកអាវុធចូលទៅទេប្រ
นังมันตอนจบเตะบ่อยยังช่างยอดโจ้ตาบยังไม่ก็รอนแต่จะบับตุ่มหลบจ่าตาปนดงก็มีไอ้มันซ้อมลอยปู่ยังทัวตามเตื้อพระอังนั้นมีฤทธิ์มีเชี่ยเตี้ยตรักรอสละมีเชี่ยมีตอบแตงอ้อไอ้พระอังการกับมีเชี่ยไอ้ทำไมมีตอบโตอย่าปีนี่กระดูกแตงกระดูกแตงขนงตรอมสันเตื้อละอ้อจริงก้มทัวไอ้ตามกำหังเนียงแซงตีดามไล่เตรตามมาปิบานะเติบเตรชบดังเกตเวงมาสารมันไปได้แซงตีดักเซ็กเรบานกำประมาณมือขบานเกตาคลายเนียงเพย์ก็เยอะเวียตะขนมบรรทบดาองอาใบตองทำไมนี่ขนมสุดใดไอ้ดับมัดปรำปีประใบมัดตาหายสัตย์ตาแซงตีตาจะไม่หายเมื่อได้แยกได้เกณฑ์ในนั่งโอออนนะมกระบาดเนียงก็มีสนามเหยียบย่ำจราจรได้ตักมกก็ละอ้อเนียงม้ามาฉลองในตีนี้ม้าเอ้ยเอ้ยอาใบตองปวยยังสัตว์ตัดดอกจะเพลิดเพลินเสียงตีนี้เจี๊ยมมนุษย์จะไม่ให้มันโกตีมันโกตีเสียงตีเจี๊ยมมนุษย์แบบน่าเนียงเนี่ยเนี่ยเมื่อดังทักเข้มกาเปียเซียงตีใต้มินทลับกติชบตะระเจอชีบางประเนี่ยเนี่ยเตี้ยไตยะเซียงตีเถื่อปอนประเตอาใบตองชบในเจ็บได้ประดาตีเซียงตีมันมันจะแนบเซิงชี้สตรีได้สำหรับปกขยมเถื่อบางประขยมเป็นในกำปองตะตระจอสลับอรุก็มันตอนดังเป็นในขยมกรอนตายตัวรบสันในยาจำปัวไม่ตัวเซียงอีจำเกมมาปีจะบังวิ่งนั่งในใจปราบเกอาเกดดังดาวเสียงตีทำไมเสียงตีบัดคลุนให้เกดแต่บัดใหในกรมวิบุกบอวงเจ้ากอกเกิดตอบชิงยืงแต่บัดแต่ชนะประตูประตูปันแต่กาดเกย์ดาวมันชกมันชอตามจมบังมันแทมออสธานกาจะบ้าจะออกมันหลายแต่ปัจจุบันในขนมดิจกาบุกบอจะบังอยู่เจี๊ยมมันพอดปีกาบังคอยเกจมุกตอบสรุปยืงสามสิบหมื่นเนี่ยกบพงกระดกกระดับใบลกกรุบหนกกอสไตรกรันก็มันมันจะดึงปีบาตีโดยชนะยืงนักเคยมีทีมุยเพื่อมาดองสนกระหดวัยลุกตึกได้จ่าทวีกรุบนกโกนึงบากจุมหอปุ๋จ่าเออหนึ่งชั้นเออในนกโกจ่าคือสดตายปุ๋ได้รองจะบ้าจะส้มจุมนุ้ยไปกรุบนกโกหายกรุบนกโกทัดเนื้อขนมเพียบประโยชน์หนึ่งวินิจะบ้าจะเจงตอบจุยจ่านี่เตยจัดขยมนะปุ๋ยังอายโยเรื่องหนึ่งบัญชาตอบกบัดกรุบตีกันไล่ประมลพดมเนี่ยตอบกบฏตบเทคนิคจันปันใต้ปุกีคือสตัดจิกรมตนาตนายควาพีบสามกีนึ่งประจิจนรูปรวมเอาแต่กองตอบระบายยิงสามสมบูรณ์เนี่ยนึ่งทัดในกรามกาบัญชีระบายจังหันขยมกำจัดกองตอบกบฏทั้งอ้อนุกันชโลกจ้าจังหันช่างเลยเบียกคนสมบัติในฉบับขลังนะโดยแค่สมไปตามไอตัววางยิงส่งใบรำลึกก็บรำลึกนะปัจจัยมนุษย์รำลึกคนแมนนักดอกกาดอกเก็บพลาตอบเจงพิเศษอย่างออร์ลิงเปิดองดำใบสมบัติเพียบพลากองตอบสุ่ยระบำลุงกิตอบางยืดราปีกรงเสียนยางเป็นนิลอนะกิย่อยชมัวรูปรุงกำจัดเสียงแรงประมงประดมกองตอบจังอ้อได้เมียนชมัวตรำเตยท่าตะมือบอดเป็นกองตอบสุ่ยประเมินเนื้อนุจังฮันกิทูไม่ไอกำจัดเสียงแรงบานุกิเป็นนิลอนะมันตรำแต่มันใจกองตอบกาปีปรุงได้ติลิบย่อคุณสมบัติจังอ้อรถตะกุ้ยข้างนึกกิใบเจ็บปลาคุณสมบัติได้มันเจริญบักลุนไอหาหนังกองตอบได้มันเจริญบักลุนไอชอยดำนายจิสนาประมงได้อัดเกย์ขมาตรดังท่ามันเอาตัวประเมินเนื้อนุตะเกย์
ពេលដែលប្រមូលតបពួកយើងគឺសិតតែមានតត 50,000 នាក់មែនហើយសម្បាំងអីគេធ្វើជាសណ្ឋប្រមុខនោះមែនហើយសម្បាំងអីគេធ្វើជាសណ្ឋប្រមុខទៅមិនក៏មិនគិតមើលផងពួកយើងច្បាំងសាងគុណសម្បត្តិប្រមាណសម្អាងលើគុណសម្បត្តិរបស់គេកំចាត់ចោលមករយៈនេះឲ្យចាងហានធ្វើជាសេនាប្រមុខមិនដឹងថារាជការគិតយ៉ាងម៉េចនោះទេហើយអស់លោកជន់ថោកទៀតចាងហាននេះត្រូវតែសម្លេះគេត្រូវឲ្យសម្លេះគេចោលមែនណាបាទហើយសម្លាប់គេពីគ្រោះដូចស្ងប់ស្ងាត់ពិធីនេះគឺពុតជាលមែនហើយយកជីលូតធ្វើជានុយតែទៀងតួក្បត់ទាំងអស់ប្រមូលគ្នាមកទីនេះរួចហើយកំចាត់ចោលទាំងអស់យ៉ាងណាល្អជាងពួកយើងដើរកំចាត់ដែរប៉ុន្តែក៏មានគ្រោះដែរបើតួក្បត់រួមកម្លាំងគ្នាពួកយើងក៏ពិបាកចាត់ការដែរប្រកបណាស់រឿងបែបហ្នឹងមិនកើតឡើងទេរត់តក្បត់ដើមឡើយវាយលុកគ្នាមិនចុះសំរងរួបរមទេចាងហានចង់បានគុណសម្បត្តិនឹងឲ្យគេយកចុះថ្ងៃក្រោយគេធ្វើជាសសរទ្រូងរាជការយើងធ្វើជាមន្ត្រីធំការពារព្រំដែនទឹកអណ្ដូងមិនមកពីទឹកទន្លេទេផ្សព្វផ្សាយបញ្ជាសើពីទឹះដៅតបក្បត់ទាំងអស់ឲ្យបានបាទលោកម្ចាស់ខ្ញុំម្សិលមិញបដាសាយឲ្យខ្ញុំមកសុំច្បាប់ថ្ងៃនេះមិនអាចតាមលោកទៅកលព្រះអង្គទេថ្ងៃស្អែកច្បាស់ជិះទៅសុំទូដល់ដំណាក់បាទលាយមេតបផ្សេងប្រងថ្ងៃនេះសុខភាពគឺមិនសូវស្រួលមិនជួបអ្នកណាទេខ្ញុំមកប្រាប់លោកជាពិសេសទៀតផងណាថាម៉េចសូមបីខ្ញុំក៏គេមកជួបដែរព្រះអង្គឲ្យលោកមេតបសម្រាប់សិនទៅចាំត្រង់កោះហៅចូលគាល់លោកមេតបលោកមេតបថ្មីថ្មីនេះសុខសប្បាយទេក្រែងព្រះអង្គមិនជួបអ្នកណាទាំងអស់រឿងរ៉ាវគឺវាចេះទេព្រះអង្គដើមឡើយចង់ជួបលោកមេតបប៉ុន្តែស្រាប់តែសុខភាពមិនសូវស្រួលដូចជាផ្ដាសាយដូច្នេះហើយខ្ញុំក៏ថ្វាយបង្គំលាព្រះអង្គមកដែរក្រុងភីយ៉ាងម៉េចទៅហើយផ្ដាសាយចាប់ដាច់ចំឡោះហើយអេប្រហែលថ្ងៃនេះគឺពិតជាប៉ុន្តែព្រះអង្គចង់ជួបលោកមេតបណាស់ព្រះអង្គយើងសុខភាពខ្សោយពេកទៀតដែរអមែនហើយនេះត្រូវហើយមន្ត្រីដូចជាពួកយើងជួយរំលែកទុកឲ្យបានច្រើនលោកមេតបហាហើយថ្មីថ្មីនេះលោកមេតបសុខសប្បាយទេសុខមកយកស្អីទៅខ្ញុំចង់ច្បាំងអាយកុំអារម្មណ៍អីមិនខ្វះច្បាំងទេតែមិនមែនពេលនេះឡើយស្អែកជួបគ្នាក្នុងសាវនាការជើញព្រះអង្គដើមឡើយចង់ជួបលោកមេតុងប៉ុន្តែព្រះសុខភាពស្រាប់តែមិនស្រួលដូចជាផ្ដាសាយហើយខ្ញុំចង់ច្បាំងកុំតរហន់អីមិនខ្វះច្បាំងទេ
ผักอาเจยมามาเจยเจยเจยผักอะไรล่ะชึ่งจับไอ้เยอะใส่เกย์ดองเครียดใช่ไหมฮะยังไม่ใช่ไงออกตึ้งมีไอ้ที่ด้านหน้ามีจังงือด้วยมาตั้งตั้งหลายงอมได้นะยอมอาตาสบบ่ไม่ก็โลกตาอดออยปราจังตรงเว้ยโลกอะโลกโลกเฮ้ยไม่ก็มันไปนี่ยจรันทีเอ้ยเจยตามสมูลจังอันอีเจอชี้เอ้ยยาดามลายจังไวชนะไอ้กูบหยับอ่าใบคณีอยู่หายมันกับรัดขยมมันกับปวดตีอันรัดไอ้เนี่ยดิจมรันคลังนะขยมกับสมามาดอลได้ใบคณีอยู่อย่างนี้หายสนาดไอ้เนี่ยตอนอย่างนี้ไอ้ยาเปรี้ยวลีได้ไอ้ใจเมาคือจำเปรี้ยวหล่อนนะแม่เน่อัลอัตไอ้นี่มาអូនស្រីបងប្រុសអូនស្រីបងមកវិញហើយទីបំផុតមកវិញហើយបងលែងរស់ហើយតាមផ្លូវមុននេះបងធ្វើម៉េចរកខ្ញុំឃើញមែនហើយតាមផ្លូវមុននេះរត់គេចរហូតកុំតែបានចម្បាំងពឹកវោកុំតែបានសៀងអ៊ីឲ្យបងប្អូនយើងពីរនាក់ជួបគ្នាអូនស្រីឈប់ខ្លាចទៀតទៅបងមកវិញហើយសត្រូវសម្លាប់ពុកនោះរកឃើញហើយគឺកូនចៅរបស់មេតបសៀងអ៊ីជាសម្លាញ់របស់គេទៀតមុនពេលបងមកគេរត់ទៅបាត់ហើយបានហើយរឿងនេះកុំអាននិយាយក្រែងឯងនិយាយថាបើគេជាសម្លាញ់របស់សៀងអ៊ី
ตกจัดจ่อมันทักกิรุตตะดอตีนาเต้เสียงอีปจิตามเราเกิดขึ้นชอบรำลึกไปเกตีดบางมาเป็นหล่อให้ขยิมมันเอาเสียงอีเถื่อบับเตี้ยตีโอนใส่ไอ้มันได้ทำไหมไม่ก็เถื่อไอ้บางวงเวงอ๋อให้ตามพลายมันเนี่ยบอกกุมตะบานเกมือถ่ายไอ้พวกยิมมันไอ้ระเบิดกุนเกตีไม่ก็ไอ้กันจังแกจะปัจจิคิดเจี๊ยบใบสัดขยิมมันไอ้ตาใบสัดเมื่อแทนนู้ปีน่ะไอ้จะลองมาขึ้นมาเต้มาเต้ขยำสกอเกจบันนะขยำสับเกบ้ามันแมนเกอปุ่มได้ยังได้รู้เต้บ้านไฮก็มาในใจปีเรื่องนั่งไอ้ฮะกาเปิดเรื่องระบายปีเนี่ยตัวใบเจอไอ้ปรับบองก็บองมือดังได้ขนมจัดไอ้เมียนเกย์ขนมจัดเกย์รัตเตอร์เมียนไอ้เตอร์เทียนชิงวกบอตึกเจอประพบในเรื่องกำซัดคือเจอจำบ้างในทว่าไอ้ปีเนี่ยเปิดพนักเองจีไอ้ได้คาดมันจะทว่าบาปกลุ่นไอ้แบบนั่งเตอร์เทียรัตเตอร์มันไอ้ทว่าบาปเกย์เอาไว้ตึงอตลับกรอนแรงกัดให้ปุ๊กก้มมาเป็นยืดให้สมปกติเชียร์ใส่ก้มมาบานบ่มเป็นตัวนิตีสมบัติเชียร์ใส่ก้มสมเอากว่ากรุบเจอฉันปีจำรำชูเตยตรอกเสียงอินนูสร้างสักอาลุปกเตยโอ้สไรเรื่องสร้างสักบกโกลอยบองไอ้ตรัสสัญญาหนึ่งบองเรื่องมวยเนยจำรำชูสันเตยจำบองตลอดมาวิ่งบองมารอไอ้เตยบังเปล่าสร้างสักไอ้ปกเราจะมาจุลมิดามและขนมจัดขยมจังกรอนแต่ขยมจีสไรทว่าไอ้จนอักรอดถึงอ่อนนุ่มเหมือนกันไปเด็กบ้องมาวันหายขยมจังตามบ้องแต่สองสักไอ้ปุ๊บตัวจะปวดเยื่องเตยสลับก็บานจุบจุ่มเขียดได้เจ้าชีมึงก็ไอ้มากรงพิงสไตล์หุ่ยจริงเขี่ยมาสไตล์หุ่ยมึงก็ไอ้สกอร์กี้เรื่องนี้บ้านในใจเต้ก็ไว้ช่างไงนะในใจรวมเต้เขี่ยมรีรินนะได้บ้านโจกองตบจมูกหนึ่งไอ้ยังไหมไปกันละให้เขี่ยมเราสังเกตเปลี่ยนเต้เจ้าเจ้าชีกร้อยเปลืออุจงบอกเบาขย่มตรอกเองแต่เนื้อติดจุดเปลือไอ้ดังที่โอนใส่ไอ้รมจุลอารมณ์คือช่างทุกข์เหตุขย่มน้อมกีมอจิบรมตัวมาตามเพลิงนี้กึ่งได้ระดับนะใต้สำนักอมันมีจุดไอ้เต้ออกคนสำนักไอ้ได้เมื่อแทบโอนใส่ขย่มยัยตรองจ่อการน้องเวทเนียคลังนะรู้เนื้อเปิดจิ้มมาโดยเหมือนดุติบ้ามันเป็นกลุ่มนมในขนมจัดจำนวนขยมประหารจากขยมและครูนตามสมรู้ให้สำนักหล่อนนะไอ้ขี้บ้านฉลองพอดเปิดได้ครูธนบงพอดให้เจ๊เชียไอ้มอประสาให้นะเตาให้สำนักเอียเนื้อเมืองมวยเทียดขยมมันดังกูนใหญ่หรืออ่อนตีลือทาสัตว์ตะครูซาขยมเชี่ยสำนักหรือบ่อไอ้เนี่ยชุบในใจปีสำลันสไอเตอร์ขย่มตกเกยเชื่อสำลันสลับรู้เกยบ่ายจะคลายสลับรถบัดมนุษย์แบบนั้นมันซ้อมเชื่อสำลันขย่มเต้ขย่มมันเสพดังถ่าเกยรถเกยเต้นก่อจ่าให้
ปัจจัยจังเตะประสานนะขยมกำปองแต่เตรียมตามเราคือซองสักไอ้ปุกขยมขยมก็ตายได้ยีได้ตรากำนมจับเธอเฉลยสักสลับบัดหายโลกจำขยับบานเธอเป็นบานตีเป็นในปุ่ยเยอะนางเมียนตุนเลจำกระดาษฉลองมันรู้อ้าวขยมกันจนหายขยมนางซองตักจัดโลกไม่ตอบเป็นจะมันจำยังไงต้นเล่ยดีใจจะปกย่อมมันแม่นเจริญแรงสไอละเลือดลุกเนี่ยขมิ้นแรงไออาจบางแรงแสงอีหนึ่งอีชื่อในจมูกในลายสนามมวยหนึ่งขย่มหนุ่มตกวีระฮอตจองสนั่นตื่นก็ช้าตื่นตื่นไปจีตัวแม่เต้มันแม่เต้จังลูกมันจักกอดดังเต้มันดังเต้ไอปีบ้าหันจังลูกไม่ตัวบ่ะบ่ะตื่นมุกเทียดหนึ่งมีตัวสลับได้ประชังนั่งมันจีตัวมาเอ้ลูกไม่ตัวมันไม่เละเต้ลูกไม่ตัวแสงเอกาปัตตะคือดำไปกับนมซองสักบองปนยังแต่ปีนี้ขย่มดังถาจนจิตชูกรุบเปี่ยสนิยานนะปัตตาเกลูกมิตรขย่มจิตเห็นตะโกชูรุตตาจิตเห็นระบบโลกขย่มดังตาไปตามโลกหรือโชคพ่ายสู้สลับตะบันลูกมิตรJump! Jump! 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 Jump
สมนิกาเสียงอีมาหายนั่นทีเจ้าลิมัยมันดูหลงงนี่ยอมประดามกี่ทำไปตื่นออกหายเจ้าตอบตอกลุ่นมันแอดได้มาวิ่งเอาดมนังแอดได้นึกเสียซอลแต่ตามออกหายลุงจ้ะจะรักระบบลุงไม่ตบเสียงอีลูกสกอร์จะบาดเจ็บกี่เอาแต่กี่ใส่หมัดกรมทาลายประชังไปเชียอดประยอยใส่นู่ตัวจะกัดบาเกี่ยก็กินในตะดอกได้จัดการให้กี่ถ้วยจังอัดเต้สับใส่ไปเชียร์บอกขยมเตอร์ปรับไม่ตอบดันในกล่อมโลกถักขยมสลายเฉลียวกบุญตอบจมวยไม่ตอบเสียงนกเป็ดดอบไงเอาจีปูลูกจมนู่สลายเฉลียวกบุญตอบไปชาบเตอร์กมเอายืดยาวบ้านไม่ก็มีตอบชิเมื่อเติมแบบจองจัดการนะโคจาวไอข้างมกออกเพลย์หายมันจะปุยยืงเวียงตะเชียงตะบานเตะมันบานเตะข้างเชียงเพลย์ทมฉันนะเซฟิบะบอลปุยยืงกือเปลี่ยนเปย์ฉันเตะชมมีนยบอลบุยเตรียมปัดถอยกรุธนะลูกแม่ตัวนายใหญ่ตรังเมาตบตาขี้จะมันมันจีเปล่าตามันมันจีใส่คลายสลับเตะนายใหญ่เตะนายจำฮันซินเต้คือมันแอบยิงทวีจมรมขนมจูตอบยิงปีบุญฮันซินจำบ้านอาจจะขุดหลบนู่นไหมเกทลอปราบขยมทาเกนั่งทลอปไปล้อมคลุนฉลองการจมรมชิงฮะนี่อัดปัญหาเต้เหรอสามเอตันจังต่อฮะสมริกาลูกไม่ตอบเดี๋ยวเรื่องก็ฉลองฉลองมาเลยทางกระคือมีตอบชูบกกรมเชียงดอกแนวพงฉลองกัดจมรมยืงเต่าตึกดาวนาเต่าตึกขังเล็กลูกไม่ตอบก็ช่างดึงตามที่นั่งลูกไม่ตอบแต่ลำตาจินดาวนอมสาตอบชูดีตีนี่ไม่ก็มีตอบชูขย่มกึ่งเงื่อนฉลองไหนสอบสายบัญชีปริญญาบอ้อยตอบเวียงเพลย์ตึกขังการเสิร์ฟกาทำมีนกำลังตอบสรุยชูไว้ชมอดตีบัดดาวไล่บังกาปนายขังไล่ตบสกัดตอบเพียคลุ่นไว้ลุกไปกระไรปุกี้บัดตอบชูทัวสักคือประเดประดาแบบนี้จนเจ็ดชูชมูอีสมจูบลงมาจ้าเยี่ยมกรงอยู่ยังเป็นไงงอปิตักได้ชูงอปสายสไตช่วยสไตช่วยจิตสไตชูนี่จำไรไปแต่ดังไงเรื่องเปียปอนสถานการบ่นตอนสมลงมาจ้าบางทวีเอาช่องโจชมรีบลงมาจ้าปานจะบ่นตอบชี้สำเร็จจะกรมนักตักได้ชูยิงปานจะได้จะตูสไตช่วยแมนยกอ้อจูบเตอร์บ้านเอาไอ้โจกรงเตอร์มาไอ้ตีเนื้อบ่อไอ้ลงจำเนื้อคางกระบาดบาดทวีสำหรับอีโจตัวเต็มในไอ้ไม่มีเรื่องอะไรแต่ดังตั้งใจมาบนชับชับเลยลูกไม่ตอบจังลิมัยพวกลูกมันบ้านปีครูปฏิไอเตมันตีแม่นฮะโดยที่ประมาณทั้งไงมุนพวกลูกมันบ้านฉลองกัดจมรุมตอบจริงตีอันเป็นตีบางทวีกรอง